জামাই বউ দুনোজন ফজরত যাইয়েরে দেখের দে হযরত কেবলা জিকির গরের। হুজুর, ইবা আসামি। টিঁয়াগুন হডে লুকাই বুঝলো? হযরত কেবলা হদ্দে, ন মাইত্তো। হুজুর, অনরে মদিনা শরীফ দেইক্যি দে না? হদ্দে অয়। এই বাবা মহিলা, আপনার স্বামী মদিনা শরীফ যে আমাকে দেখলো, এটাও ঠিক, তুমি যেটা দেখতেছো, এটাও ঠিক। কারণ আল্লাহর ওলিদের দরবারের জন্য وبصره الذي يبصر به, আল্লাহর জগৎটা আল্লাহ সীমাবদ্ধ করে দেয়, কুড়াই দেয়। কারণ একটা কদম যদি বাংলায় লাগে আর একটা কদম মদিনায় লাগতে পারে, এরকম পাওয়ার আল্লাহ এই আল্লাহর ওলিদেরকে দিয়ে দিয়েছে। সুবহানাল্লাহ। ওদিনে বান্দরবন গেই, মাহফিল এক্কানত বান্দরবন ফেলাই, থানচি ফেলাই, রোমা বাজার। থানচি ফেলাইয়েরে রোমা, থানচি ইবা হইলে কইত্তো নি, মানে ফাআর ইবা 4 মাইল, উরে নিচে ক মাইল, এই উঁচা ইবা ফেলাইয়েরে রোমা। বেগ্গুন দে উপজাতি। আঁই হইদে, আঁই হডে গেলাম, এডে কি মওত আইলে আইবো দে। এইল্লা এক্কান জটিল জাগা। হইদে হডে ফাআর এগুন বেশি উঁচা দে। বেশি উঁচা। উগ্গুয়া মইষ জরাই, উগ্গুয়া গয়াল জরাই দিলাম দে। সাদা ভাত হাবাই। উগ্গুয়া ফাআরি মানুষ আঁর হাছে আইস্যে। জাহাঙ্গীর হুজুর, তোঁয়ারে ভালা লাগের। এইসব এক্কান লাইবাইন্যা কথা। আঁরে হদ্দে, জাহাঙ্গীর হুজুর, তোঁয়ারে ভালা লাগের, মোবাইলত দেখি বেশি ভালা লাগে। তা হইদে, ভালা যেত্তে লাইগ্যে, খুব লাইগ্যে দে, তোরে আঁই মহব্বত গরি। হদ্দে, হুজুর, এক্কান ঘটনা অইয়্যে। ইতা আঁরে হদ্দে, হুজুর, এক্কান কি অইয়্যে? তা হইদে, কি ঘটনা অইয়্যে? হদ্দে, মামুল আমি ফাআর ঘর বেয়াগ্গুন ভাঙি ফেলাইয়্যে। আতি। মামুল আমি ঘর বেয়াগ্গুন? হদ্দে, মোর ঘর ন ভাঙে। বেয়াগ্গুনর গুন ভাইঙ্গে। মোর ঘর ন ভাঙে, তা হইদে, তোর ঘর ন ভাঙে কা? হদ্দে, হুজুর, এক্কান হাম অইয়্যে। আঁই জামিয়া মাদ্রাসার উগ্গুয়া বাক্স আইন্নিলাম, ইবা ঘরর দরজাত রাক্কিলাম, মামু দেখি ইবা দেখিয়েরে গেইয়্যই। ইতে হঅর আঁই আগরি চাই লই। জামিয়ার উগ্গুয়া বাক্স আছিল, হদ্দে ইবা দেখি মামু গেইয়্যই। হদ্দে আঁই মরে ফরিম, মরি গেলেও হদ্দে ইবা ন ফেলাইয়্যুম। কারণ ইবা দি দে এডে লাভ অইলে কবরত লাভ অইবো। উগ্গুয়া আল্লাহর অলির বাক্স ইয়ান এক্কান কেরামত। উগ্গুয়া ফাআরি মানুষ আঁরে বুঝাইল দে। হদ্দে মামু বেয়াগ্গুনর ঘর ভাইঙ্গে, মগর মোর ঘর ন ভাঙে। এই জামিয়ার বাক্স দেখি হদ্দে মামু গেইয়্যই। হদ্দে, আল্লাহু আকবার। ইয়ান এক্কান ইতিহাস অইয়্যে। সুবহানাল্লাহ। শুধু অলি আল্লাহ কেরামত ন, অলি আল্লাহর বাক্স ইবাও কেরামত। অলি আল্লাহর বাক্স ইবাও কেরামত। দোয়া গরিবেন। গাউসে পাক আব্দুল কাদের জিলানী, দাদা হুজুর। এই বয়, ভাত দি ফেলাইবো, আর দেরি নাই। ইন্দি বয়, টাইম আইস্যে, ইয়ে প্যাকেট অই গিয়ে গই। এই ভাত রাইন্দে যে ভাত প্যাকেট অইলে ইন্দি লইয়ে, এহন দেইলে তো মন খুশি লাগে। এডে কা ফেলাই লাইক্কো? আল্লাহ বেয়াগ্গুনরে কবুল গরক। আজি মানুষ অইয়্যে দে ন? যথেষ্ট মানুষ অইয়্যে। ওই পাবলিসিটি হয়তো না, আঁর ভাইয়র পাবলিসিটি উন তো গর্জিয়াস। না, না, কুনু এত কইছে ন। উন নারে তকবির মসজিদ কই দে, নারে রেসালাত বউত বাজার গিয়ে গই। হডে মিলাদর ইয়ান বউত জনে কইতে ন ফারে। কিন্তু আঁর ভাইয়র পাবলিসিটি মজবুত। তইলে না, যথেষ্ট, আলহামদুলিল্লাহ। বউত মাহফিলত আইস্যি, বড় বড় সম্মেলনত আইস্যি, এদুন মানুষ ন অইন। কিন্তু আজি মানুষ দেখি খুশি অই, আল্লাহ বেয়াগ্গুনরে কবুল গরক। আর এক্কিনি জোরে হন। আর দুইয়ান কেরামত হইয়্যে না। কি হঅ? হুজুরে তৈয়ব শাহ হুজুর, দাদা হুজুর সৈয়দ আহমদ সিরকুটি যেত্তে তৈয়ব শাহ হুজুর কেবলা কাবারে যেত্তে বলে চট্টগ্রামত আইন্যে সর্বপ্রথম হুজুর কেবলারে। তৈয়ব শাহ হুজুরে যেত্তে চট্টগ্রামর জামিয়াত যেত্তে আইন্যে হুজুর কেবলা তৈয়ব শাহ হুজুর প্রথম আইস্যে দে বলে দাদা হুজুর আইন্যে দে সৈয়দ আহমদ সিরকুটি। জামিয়ার চেয়ারা হুজুর চাই লইয়ে। তে এক ভক্তই ফুছার লদ্দে, "হুজুর, क्या देखता है?" ইতা এলাকার মেম্বার না? ইতা আঁর কথা হুজুর খিয়াল নাই। এ ভাই না বস্তি? ভাই, যে ঠিক আছে। যা, ফেশাব গরি আ গই। হ্যাঁ, ঠিক আছে। শান্তি লাভ নেই। লাভ দি নাই, নিজেও দের, বাতাইয়ের। অপেক্ষা গরো। তইলে কি বুঝাইর? না, হই দিতে না, প্যাকেটটা কেন বড় গরিবার চেষ্টা গর। আল্লাহ কবুল গরুক, আমিন কও না। তৈয়ব হুজুর, দাদা হুজুর যেত্তে আইন্যে, জামিয়ার চেয়ারম্যান হুজুর বলে তৈয়ব হুজুর চাই লইয়ে। এক ভক্ত ফুছার লদ্দে, হুজুর क्या देखता है? তৈয়ব হুজুর হদ্দে, मैं नज़र में देखता है, जामिया की बरंडा में प्यारा रसूल कदम लगा कर चलता है। তৈয়ব হুজুর হদ্দে, নিজর চোগে দেখি দে, জামিয়ার বারান্দাত নুরুন নবী আঁডেদ্দে। তো মা গর্ভর অলি আছিল তৈয়ব হুজুর। তৈয়ব হুজুর বলে উগ্গা মরত ফোয়া দুধ হাইবো দে ক বছর? হঅ না। 2 বছর অইলেও দুধ ছাড়াইতে কতবড় হষ্ট অই যায়। ঠিক না? বেশি হষ্ট অই যায় দে দুধ ছাড়াইবার টাইমত। ঠিক না? তৈয়ব হুজুরর বলে যে 2 বছর যেদিন ফুরাইয়ে, দাদা হুজুরে হদ্দে ইবারে আর দুধ ন হাবাইয়ো। তবুও বলে দুধ ছাইত্তো ন চার। দাদা হুজুরে তৈয়ব হুজুররে লইয়েরে 2 বছরকে বয়সত, আব্দুর রহমান চরবি, দাদা হুজুরর পীর সাব, ইবার কাছে লই গিয়ে। হুজুর, ফোয়াবা তো দুধ ন ছাড়ের, অনে এক্কানা কি হইবেন হঅ। হা হা। আব্দুর রহমান চরবি রহমতুল্লাহ আলাইহি হদ্দে, এই তৈয়ব, दूध छोड़ दो। আজিয়াত্তুন দুধ কি গর? তৈয়ব হুজুর বলে, এ 2 বছরকে বয়স আব্দুর রহমান চরবির চেহারা মুবারক হুজুর চাইয়েরে এদিনত্তুন দুধ ছাড়ি দিয়ে। তো দাদা হুজুরর মন খুশি অইয়ে, অবুক আঁর ফোয়া বুজদিল। আইন্যে দে খাজা সাব দরবারত। খাজা গরিবে নওয়াজর দরবারত আইন্যে তৈয়ব হুজুররে। ছোড ন? তো বোয়াই দিয়েরে মাজারর ঢাকত, দাদা হুজুর বলে এক্কে এক্কে চার। চার দে টাইমত তৈয়ব হুজুর বলে বাফরে হদ্দে, আব্বাজান, मज़ार से एक खूबसूरत वाला एक आदमी निकले। হদ্দে, मेरा माथा पर हाथ बुलाया। দাদা হুজুর হদ্দে, ये आदमी नहीं, ये ख्वाजा गरीब नवाज़ है। হত বড় আল্লাহর ওলি। এক্কানা যদি সোহবত বাইজ্জে দে অয়, তকদির ইয়ান পরিবর্তন অই যাইবো। হুজুরে গাউসে পাক আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু যেত্তে বলে বয়ান দিয়া শুরু গইর্গিল, তেঁই ওয়াজ ন গরের। প্রথম দিন যেত্তে তেঁই ওয়াজ গরিবার নিয়ত গইর্গিল গাউসে পাকে, এদিন বলে 70,000 মানুষ জমায়েত অইয়িল। শুধু প্রথম দিনত। হ হাজার? 70,000 মানুষ জমায়েত হয়েছে। আওলাদে রসুল হুজুরে গাউসে পাক আব্দুল কাদের জিলানী বয়ান দিতে দিতে হঠাৎ করে মাঠের দিকে তাকাইলেন, লক্ষ লক্ষ মানুষ। উনি চেয়ার মোবারক থেকে নেমে দুইজন মানুষ ফাঁক করে করে, ফাঁক করে করে ময়দানের মধ্যখানে গিয়ে পৌঁছলেন গাউসে পাক। দেখতেছে একজন কাপড় চোপড় তেমন উন্নত নয়, চেহারা তেমন উন্নত নয়, গেটআপ তেমন পরিবর্তনওয়ালা নয়, এরকম একটা মানুষ মাথা নিচে করে বসে আছে। নিচু করে বসে যখন আছে, হুজুর গাউসে পাক দুই হাত মোতাওয়াজ্জে হয়ে উনার সামনে দাঁড়িয়ে রইলেন। ভক্তবিন্দুরা বলতে লাগলো, "হুজুরের কি হলো? আমরা হাজার হাজার মানুষ হুজুরের চেহারার দিকে তাকিয়ে আছি, হুজুর কাকে দেখতেছে? আর যাকে দেখতেছে উনার ঢং ঢাক তো এত তেমন, এত ঢং ঢাক তেমন উন্নত নয়, উনি কার দিকে দেখে আছে?" কিছুক্ষণ পরে ওই মানুষটা হঠাৎ করে মাথা মোবারক তুললেন। "হুজুর, আপনি এখানে?" ইবা আরো নরম অই গিয়ে গই। "আপনি এখানে কেন আসলেন?" গাউসে পাক বলে, "আমি এমনি আসি নাই, আমি বয়ান দিতে লাগলাম, হঠাৎ করে দেখতে লাগলাম তোমাকে নুরুন নবী দেখে আছে।" নারে তাকবীর, নারে রিসালাত, নারে গাউসিয়া, মাসলাকে আলা হযরত, শাহেনশাহে সিরকোট। শান্তি লার না? আঁই ওয়াজ গরির দে এই টাইমত দে তোঁয়ারা নুরুন্নবী। তো আমি গাউসে পাক সিদ্ধান্ত নিলাম, যাকে রসুলে পাক দেখে আছে, আমিও তাকে দেখে থাকবো। বাবা, আপনার বাড়ি কোথায়? হদ্দে, আমার বাড়ি অনেক দূর। আপনার নাম কি? হদ্দে, হুজুর, আমার নাম আলী হাইতি। আলী রহমতুল্লাহ আলাইহি। তে এখানে আসছো কেন? হদ্দে, খবর পেয়েছি আওলাদে রসুল গাউসে পাকের মাহফিলে নুরুন্নবী তশরিফ আনেন। একটু দেখতে আসলাম, কিন্তু এসে দেখতেছি, আমি যখন মাহফিলে বসলাম, নুরুন্নবী দেখতেছি আমার দিকে তাকিয়ে আছে। এন এক্কান মাহফিল বাদ ন ফরের বিলে হদ্দে, যে মাহফিলত দয়ার নবী তশরিফ ন আনে। লাখ লাখ মানুষ অইতো গাউসে পাকের মাহফিলত। একদিন হুজুর এইল্লা মাহফিল গরের, লাখ লাখ মানুষ। হঠাৎ গরি মাঠর মইধ্যে উগ্গুয়া মানুষত্তে ফায়খানা ধরি গিয়ে গই। স্বাভাবিক। লাখ মাইনষে ধরির তারে। কি ধরি গিয়ে দে? জোরে কও না। ওই মানুষটা এন্তেজার হয়ে গেল, মনটা ছোট হয়ে গেল। ও গাউসে পাক, যেদিকে যাই না কেন লাখ লাখ মানুষ, আমার আগাগোড়া কাপড় চোপড় হয়ে যাবে, গোটা মজলিসটা বরবাদ হয়ে যাবে। ও গাউসে পাক, আপনি তো চোখ বন্ধ করলে সারা দুনিয়া দেখেন। نظرت إلى بلاد الله جمعا كحرضلة على حكم التسالي। আপনার জন্য দুনিয়াটা একটা রাইয়ের দানার মতো। ও গাউসে পাক, একটু আমার দিকে নজর দেন, আমার ইজ্জতটা রক্ষা করুন। জানো না? হ্যাঁ, গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু একটা চাদর মোবারক ছিলেন, উনি ছুঁড়ে মারলেন। ভক্তরা বুঝতে পারলেন হুজুরের কারামত শুরু হয়েছে। ছুঁড়ে মারলেন, কাপড়টা গিয়ে উনার মাথার উপর পড়লো। উগ্গুয়া আদাওয়ালা ফান গলাই দি গালত। মাথা ঘুরাইলে অনে অনে বইতে আইবো। ফোয়াগুনর আর হতন উজুয়ার গরিবি। অয়, মাথা ঘুরাইলে অনে অনে ন মাতিতে আইবো দে। ফোয়ারে থামাই ন ফারি দে কিল্লা কইতে পারোনি? ফোয়া বড় মা ফজিলতওয়ালা দে। আনোয়ারা সেন্টারত জুমা ফরাই দে ন? হডে? এডে এক্কান ফজিলতওয়ালা জাগা আছে। ফার্কি হঅ দে। তোঁয়ারা বুইজ্জা ন? এডে জোয়ান জোয়ান ফোয়া অলে টেরাক লই দরম লই এডে দোয়ার লাই যাতো। ও ভাই, বাইং মাছর ভিতর কুতুরার দে বাইং মাছ। হতা টতা সাতরির আগদি খুলি ফেলাইয়ে। ইন্দি কস্তরিত্তুন চা খাইয়েরে আগরি চাই থাকি। মনে মনে ভাবির দে, হবু, ফোয়াগুন যদি টেরাকত যদি এইল্লা গরে, আল্লায় জানে মার ফেডত কিল্লা গরিবো। নইলে মানুষ যাদ্দে জুমাত, ইতে যাদ্দে ফানিত। মানুষ যাদ্দে জুমাত, ইতে যাদ্দে। মা জননী অল, ভালা ন অনর কারণে আজিয়া বরবাদ অই গিয়ে। হুজুরে গাউসে পাক আব্দুল কাদের জিলানীর মা জননী উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা উনি বয়ান দিতেছেন, গাউসে পাকের মা, ওরে আমার ছেলে আব্দুল কাদের যখন গর্ভ মোবারকে আছলো, আমি এক মুহূর্ত হেলায় দুলায় অবহেলায় কাটাই নাই। আমি যেই টাইমে সময় পেয়েছি ঘরের মধ্যে আফজালুল ইবাদত তেলাওয়াতুল কোরআন। আমি ঘরে কাজ করার সময় কোরআন শরীফ পড়তাম, আর বেশি বেশি করে নুরুন্নবীর উপর দরুদ শরীফ পড়তাম। এক মুহূর্ত আমি অবহেলায় কাটাই নাই। সেই জন্য আমার ছেলে দুনিয়ায় এসে যেদিন বড় হলো, তখন গাউসে পাক মাকে বলতে লাগলো, "মারে, আপনি বড় ভাগ্যবান, আপনার মতো মা কেন আমার নসিবে ধরলো? আপনি যখন আমাকে গর্ভে নিয়ে কোরআন শরীফ পড়তেন, বড় বড় করে নুরুন্নবীর উপর দরুদ শরীফ পড়তেন, মা, আমি কি করতাম জানো? أنا أسمع تلاوة القرآن, আমি গর্ভ থেকে এগুলো কান লাগাই শুনতাম।" মায়ে ফইত্তো, জোরে কও না, মায়ে ফইত্তো, যেন মা, বড় গরি কও না, যেন মা, আঁরার গুন যেন মা, আঁরার গুন কি কম গরের না ভাই? ফোয়া গর্ভত লইয়েরে ইতারা বইড়া নাই তো। ইতারাও কিছু না কিছু গরিগে। ইতারা দে বক্স খাট ফালং এক্কানত ফরিগে, রিমুট উগ্গা আতত ধইরগে, যা যা গরা ফরে গরিগে। ইতারাও হাম ন গরে। এই যে হন নি? ডর লাগেদ্দে, ঘরত গেলে কিচ্ছু ন বুলি। অন্তর খুলি কিনি বউরে ডরাই চলিবার তৌফিক দও। আমিন। হ্যাঁ, কি ইংরেজি মার্কি দিলে, গজ গজাই আমিন গরি দিলে। উনি আর আসে দে, ন মা বইন অলে হদ্দে জামাই তো ক্লিয়ার আছে। عشق کی زہر جو مت نہیں کو گزارا، دلیل نہیں ان کو نہ ملا یہ سہارا۔ دربار نبی جی پہ میری سر کو جھکاؤں، میں زندگی میں ایک بار مدینہ جاؤں، میں زندگی میں کبھی لوٹ نہ آؤں، کبھی لوٹ نہ آؤں، میں زندگی میں ایک بار مدینہ جاؤں۔ صلاۃ یا گھر بار بھی اور سارے دنیا کو چھوڑ کر، گھر بار بھی اور سارے دنیا کو چھوڑ کر، غلبہ آسینوں سے میری مہر مہر کر، دربار نبی جی پہ میری سر کو جھکاؤں، میں زندگی میں ایک بار مدینہ جاؤں، میں زندگی میں ایک بار، کبھی لوٹ نہ آؤں، کبھی لوٹ نہ آؤں، میں زندگی میں ایک بار مدینہ جاؤں۔ صلاۃ یا আশেক, কান্দিস না ইয়ার গাছতলায়, গাউছে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। হঅ না আশেক, কান্দিস না ইয়ার গাউছে পাকের। আসসালাম। গাউছে পাকের একই নিশানা, চোরকে ধরে আবদাল বানা, মুর্দা কলব জিন্দা করে হাতের ইশারায়, মুর্দা কলব জিন্দা করে হাতের ইশারায়। আরে অলি আল্লাহ নাম জপিলে, বলো অলি আল্লাহর নাম জপিলে। আশেকে কান্দিস না ইয়ার গাছতলায়, গাউছে পাকের। আসসালাম। শান্তি লাগে না? ও মা বইনঅল, পর্দানশীন অই চইল্লো। এহন হইদ্দে এক্কানা পরিবর্তন অই ফেললে। লাড়াচাড়া গরিদ্দে এক্কানা কি অই ফেললে? গেরামের মা বইনঅলরে ভালা লাগে। শহরর মা বইনঅলত্তুন গেরামের মা বইনঅলে কিল্লাই ভালা লাগে? গেরামের মা বইনঅলত্তু আইজো এক্কান ঐতিহ্য আছে দে। উগ্গা মরতফোয়া দেইলে আইজো ঘোঁটা টানে দে মাইয়াফোয়া আছে। ঠিক না? আঁরা শহরত থাকি দে দে, মাইয়াফোয়াউন দেইলে আঁরাত্তে ঘোঁটা টানন ফরে দে। শহরর বুড়ি ইবা বুঝি ন ফারিবো, ফেন ফিঁদি আঁডে দে। শহরর বুড়ি ইবা বুঝে ন যা। ইবা ফেন ফিঁদি। তুঁই ন জানো ন বাজান। میں آنکھ سے دیکھا، جو کچھ نظر میں آتا ہے۔ আঁরা নিজর চোগে দেইক্কি দে, আঁর দাদি নানি এগুন 1.5 গজ 2 গজ বেলস, এগুনরে চুলি হইতো। চুলি! কি? চুলি ইবার ভাই শহরত এন চুলা চুলি দে। দে দে গজত নাই, গিরাত নাই, ডাইরেক্ট ইঞ্চিত। ডুয়া দুনুয়া যেন লেলের পিঠ বুয়াই এবার। মা বইনর ঘরর উদ্দি যেন লিয়ার দিন বাজার খোদার গজব ফরিগিয়ে বানি। কে গো ওই দুই যাইয়ে রে? আল্লাহ মা বইনঅলরে ফর্দানশীন অইবার তৌফিক দও। ফর্দা ন গইল্লে হনো ঝামেলা নাই। তোঁয়ার মনে ন হর বাগা মাইত্তে লাইগ্গো মারো। কবরত যনর উয়ারে উয়ারে নবীয়ে ফর্ব দুয়া গরিগিয়ে। যিবা বেহেস্তি ইবারে হদ্দে ইল্লিন, যিবা দোজখি ইবারে হদ্দে সিজ্জিন। আঁরার দেশত ফরোটা বানাতে তাবা নাই? কি? তাবার মইধ্যে যদি উগ্গা বুড়া মানুষ বওয়াই দিবো, ফুল জোয়ান অই ন যাইবো? জোয়ান অইবো না? তুঁই কি খিয়াল গরর দে? মাইয়াফুয়া যেগুন বিলাসিতা আছিল, হঅর চুরে রাস্তা ফাত্তা নাই, বাহা মারি মারি মরদফুয়া অলরে বাহার দেখাইয়ে। মায় মরদফুয়ার পুরুষদের নজর খারাপ করে দিল, এমন মহিলা আছে না? এরকম মহিলাকে আমার রসুল বলে, النظر زنا। النظر। এই মহিলাগুলোকে দেখে দেখে যে পুরুষেরা খারাপ নজর করলো, পুরুষের চোখ বরবাদ করে দিল। এই মহিলা যদি এভাবে বের না হতো, এই পুরুষটা এভাবে দেখতো না। ঠিক না, না? ওই মহিলা যখন কবরে যাবে, দোজখর ফেরেশতারা আর বরদাস্ত করতে পারবে না। ওই মহিলা, তুমি তো বড় বরবাদ ছিলে, তুমি অনেক পুরুষদেরকে বরবাদ করেছো, চোখ জেনা করে করে বরবাদ করে দিছো। দোজখত গরম গরম লোহা গরম গরম করে যেই যেই অংশ বেগানা পুরুষ দেখেছে, কিয়ামত পর্যন্ত জাগায় জাগায় সেঁক দিতে থাকবে। উচ্চস্বরে বলুন, নাউজুবিল্লাহ। ও মা বইন অল, সেটিং অইলে অ, নইলে ন। হন আছে কই যাইবি। ডাক্তারর কাম অইলদে সিলক দঅন। ওষুধ খাইলে বাঁচিলে, ন খাইলে উত্তর দঅন অইলে। কই, আঁর কাম অইলদে কই যাও। উনো, উনো, তোঁয়ার বিষয়। শান্তি লার নি? ওয়াজ খিয়াল আছে না? ও গৌসে পাকর মাহফিলত ফায়খানা দইবি কইলাম দে। ওয়াজ ন লইবি, আঁই অদত আছি। ইবা হুজুর আলাদা। ইবা জিন্দি ছুটি বইন্দে শুরু। হে ফুয়া লসন আইয়ন, ইয়াল্লাই ফুয়াছা সামনের কাতারত ন বোয়াই। ফিছে ফেলাই দিতে, কারণ ফুয়া অল তো আর কোরআন হাদিস বুইজ্জো ন। ওই ইতার মাথা নিয়া আরো দেখাই দিলে বেঁচে। চাদর মোবারক ছুঁড়ে মারলেন, ইবা যাই মাথার উদ্দি ফরিগিয়ে। ইবা হন ফাআরত উঠিবো কি, দিয়াঙর ফাআরত উঠিল না সীতাকুণ্ডর ফাআরত উঠিবো, হই ন ফারে। হাম তো সারা ফরের। আর ফায়খানা ধইল্লে মাইনষে বাঘরে ন ডরা। ফায়খানা ধইল্লে? ইয়ান আঁই আগে ন বুইজতাম। ওদিনে রাঙ্গামাটি মাহফিলত্তুন আইর। এডে ন, বাঘাইছড়ি বাজার। হবুক লবুক, হবুক লবুক। রাঙ্গামাটিত্তুন আরো 35 কিলোমিটার ইক্কে। আঁর গাড়িয়ে 10,000 টিঁয়ার তেল খাইয়ে। এই রাঙ্গামাটির গিয়াত্তুন আইদ্দে এই টাইমত ফাআরর উদ্দি দে ট্রাক এক্কান ফোর সিঙ্গাল মারের। আঁই কই দে আঁর মত খাসাইয়ে। উন ডাকাইত ছাড়া আর কেউ নাই। ইতে যেত্তে মারের, তার মানে আঁরে ডাকের। আস্তে আস্তে গাড়ি চলাই আইয়েরে এইল্লে গরি হাফ পয়সা এর। দে দে ড্রাইভার নাই ও ভাই, এতিনে দি হাম সারের। ইতে হঅর দে আঁরে ট্রাকে কি ভাই, আঁর ফদানা ফাডি যার গই। ইতে যে জাগাত গাড়ি থিয়াইয়ে ভাই, এই জাগাত জিনও থিয়াইতো ন। এই জাগাত, ইতে যে জাগাত গাড়ি খাড়া গরি, এই জাগাত জিনও ন থিয়াইবো কইদ্দে। ফায়খানা কর দিবে, এত আর ডেঞ্জারাস জিনিস। হুজুরে গাউসে পাক, শাহেনশাহে বাগদাদ, ইসে আর বেশি। না, তবুও তারা এতক্ষণে জিন্দা আছে দিয়ে না বেশি। না, সোফা গাইলে ওই তাইজো। বউত হুজুরে ওয়াজ গরে দি তারা লাইনে দেখি। তারা যে মোটামুটি ভালা লাগে। না, সর্বজন আবার মহব্বত গরো ভাই। আলহামদুলিল্লাহ। আল্লাহ বেগ্গুনরে কবুল গরো। হর, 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 হর। হবু গত পরশু গেই গই দে। আঁর বদ্দা বাবু ভাই এত কল দিয়ে। মতার বাড়ি আছে দে। তাপ বিদ্যুতর দে। তাপ বিদ্যুৎ ইন্দি ভিতর দি বিশখানে দি গল লই। পুলিশেত্তুন পারমিশন লই ন দের কত হুজুর আইবার সময় তার ফাইতানু। এ কুলে যেত্তে ফার অই, তাপ বিদ্যুৎ ইন্দি বিশখানে দি। হোমা রাস্তাঘাটে রাস্তা ফাত্তা নাই, গাড়ি উগ্গা গলাই দি দে, হবুক ইয়ে নাইন্নম কেনে? ইন্দিত্তুন আরো 10-20 মাইল অইবো। কেনে, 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 কেনে আল্লাহ, এ ভাই সারাইয়ে। বেশি কষ্ট অইয়ে আইস্তে। খালি আছে মাতার বাড়ি, মহেশখালী। দোয়া গরিবেন, জাগায় জাগায় যাইদ্দে, আল্লাহ যেন জান মাল যেন হেফাজত গরে মতো। অনরা দোয়া গরা ফরিবো। বুকত এক্কানা বল রাখি মহব্বত গরিত ফারিবে। হবি দে হুজুর আঁরাত্তু আছে। চানপুরত্তুন ঢাকাত্তুন আইয়ে দিবে ঢাকাইয়ে হুজুর। আর ইবা হবি দে সিঙ্গেল বার হুজুর। আঁরাত্তু হুজুর উগ্গা। সুবহানাল্লাহ কও না। দোয়া গরিবেন দে। দোয়া অইলদে বড় জিনিস, অনরার দোয়া ফাইলে বউত কিছু অই যাইবো গই। আরো জোরে কও না। ইবা এক ফাআরত যাইয়ো ভাই ফায়খানা সারের। গাউসে পাকে লই গিয়ে, সারের তো সারের। দেখে দে ছড়ার ফানি দি ফানি নামের, উজু বানাই লই, মুখ ধুই লই, ধুই দিয়ে ফরিষ্কার অইল। ও গাউসে পাক, কোনখানে আমাকে নিয়ে আসলে, বাড়িতে কোথায় যাব? এহন আগুনত্তুন বাড়িত যন মুশকিল অইয়ে। ফাআর ইবা বার অইবো হদে ন তো চিনি। গাউসে পাকে হদে ইবাত্তুন চাদ্দরগান টান দঅ। এইল্যা টান যেত্তে দিয়ে, দেখে দে উজুর ফানি চেয়ারাত ভাসের।